พี่น้องป้องปาย มื้อนี้อีหล่าพากิน พาพี่น้องมากินตำซั่วจ้า เบิ่ง เส้นอุรัว เส้นยาวเหนียวนุ่มขนาดเลยจ้ะพี่น้องจ๋า ผักเครื่องเคียงเฮาก็บ่มีหยังมากมายจ้ะ มีผักกาด บักเขือ แล้วก็ไข่ต้มจ้ะพี่น้อง แล้วก็มีเส้นข้าวปุ้นเนาะจ้ะเนาะ มาพี่น้องมาแซ่บๆนำกันจ้ะ น้ำลายแตก ข้าวเช้าข้าวเที่ยงเลยพี่น้องเอ้ย เรื่องกินไว้ใจอีหล่าได้เด้อจ้า เลิศ แซ่บจ้ะ เผ็ดนำ ตำบักพริกแห้งจ้ะ เส้นข้าวปุ้นนี่ต้มเนาะจ้ะ ต้มอีหล่าก็เอามาอุรัวใส่อันน้ำมันพืชนิดนึงเนาะจ้ะเนาะ เส้นมันค่อยบ่ติด มันสิหอมนำ ใส่น้ำมันงาแฮ่งแซ่บจ้ะ บักเขือ บักเขือเปราะดีนะ หวาน แซ่บจ้ะ เผ็ดหลายเหงื่อก็แตก เป็นเม็ดเป็นเม็ดเลยจ้ะ อยู่หน้าเนี่ย นี่นี่แก ซดน้ำตำบักหุ่งจ้ะ เผ็ด ไข่ต้ม เส้นเหนียวนุ่มอีหลีจ้ะ อันนี้เส้นของเวียดนามเนาะจ้ะพี่น้อง เหนียวนุ่ม มึงเส้นมันเนี่ย เส้นบ่ขาดพร้อมเด้พี่น้อง เส้นมันเหนียวนุ่ม อันนี้หล้าซื้อมาจากอันหยังเกาะ เซ็นทรัลแม่จ้ะ หม่องท็อปมันเนาะ แซ่บ สุดยอด ขั่วบักพริกแห้ง อู่ลัวเข้ากันดีจ้ะพี่น้อง หวานดีจ้ะบักเขือ เส้นมันพี่น้อง อู่ลัว เห็นบ่ เส้นเหนียวนุ่ม เส้นบ่ขาดจ้ะ กินแล้วเฮ็ดให้เฮากินได้หลาย มันแซ่บเนาะ เส้นน่ะ ยี่ห้อนี้จ้ะ เบิ่งเด้อ ยี่ห้อนี้จ้ะ เนี่ยพี่น้อง นี่ล่ะ ได้หลายพร้อมเด้ ของเวียดนาม เวียดนามมิสไลท์ เฟอร์มิเซลลี่ ขนมเส้นตราทรีเลดี้ เออ ตราทรีเลดี้เด้อพี่น้องเด้อ แซ่บจ้ะ กินอยู่กับท้องฮ้องพี่น้อง นี่เหนียวอ่อน พี่น้องที่ตอบคำถามได้รับของรางวัล แจ้งที่อยู่มาทางแชทเด้อ แจ้งที่อยู่มาทางแชทเด้อพี่น้องเด้อ จัดส่งภายในอาทิตย์นี้แหละจ้ะ ค่ะ บักเขือนี่เอาไปซุปก็แซ่บเนาะ มากินกับตำบักหุ่งก็แซ่บ เข้ากันดี กรอบหวาน ไข่ต้ม ว้าย กินเส้นหลายคักพี่น้อง นี่ล่ะ เส้นมันเหนียวนุ่ม มันเฮ็ดให้เฮาได้กินหลายเนาะพี่น้อง แซ่บๆ เด้อ มากินนำกัน แซ่บคักจ้ะ เกือบแม่นหมดพี่น้อง อีกนิดเดียวก็หมด นัวคักจ้ะ กินอิหยังก็แล้วแต่เนาะพี่น้อง ต้องกินให้มันถูกรสปากตัวเอง ทำให้มันถูกรสปากตัวเอง มันก็จะเฮ็ดให้เจ้าของกินแซ่บ คือจั่งอีหล่านี่ล่ะ เฮ็ดถืกปากเจ้าของก็แซ่บแม่งทุกคลิปเลยจ้ะ แซ่บโพด แซ่บโพด แซ่บเหลือเนาะพี่น้องเนาะ คลิปนี้อีหล่าก็มากินตำซั่วตำบักหุ่งให้พี่น้องเบิ่งแซ่บๆ เนาะจ้ะเนาะ ไปแล้ว สวัสดีจ้า